여러분, 제가 오늘은 그림 그리기 앱을 소개시켜 드리려고 합니다. 제가 오늘 소개시켜 드릴 앱은 이 앱인데요. 이 앱을 다운받는 방법은 플레이스토어에 들어가서 그림 그리기라고만 쳐주면 이렇게 많이 나와요. 짠! 정말 편리한 앱이에요. 보통 이비스 페인트나 메디빵 페인트 같은 거 사용하시던데 그게 만약에 내가 너무 어렵다 하시는 분들이 계실 거예요. 제가 그랬거든요. 그래가지고 그냥 가장 위에 뜨는 요걸 그냥 대충 설치를 했는데 와 진짜 너무 편하고 있을 거 다 있더라고요. 들어가 주시면 처음 들어가면은 그 펜 캔버스 사이즈를 선택해라고 하실 거예요. 그건 이제 알아서 마음에 드는 거 설정해 주시면 되고 이제 여기서 하는 방법 하나씩 알려드리겠습니다. 가장 먼저 요 아래 부분 먼저 소개시켜 드릴게요. 자, 요 친구는 요렇게 만약에 내가 이렇게 해서 그림을 막 그리고 있었어요. 막 이렇게 그렸죠. 이제 요걸 탁 터치만 해주면 이 캔버스가 전체적으로 그림으로 나옵니다. 그리고 전 요게 엄청 편리했거든요. 이건 어떻게 쓰는 거냐면 지금은 여기 그림이 지우개죠. 그래서 여기 지우개 기능 할 수 있고 한 번 더 터치해주면 펜 기능이 나오고 한 번 더 터치하면 또 지우개 이렇게 터치를 해가면서 사용하는 그런 겁니다. 이거는 이제 내가 만약에 이 장면을 캡처를 해야 된다 하실 때 이렇게 확대할 때 요런 거 정말 배기 싫잖아요. 그래서 요거 딱 한 번만 터치를 해주시면 이렇게 위에 아이들이 없어집니다. 위에 부분 설명해 드릴게요. 여기는 각종 새 파일 저장, 앨범에 저장, 카메라 앨범, 갤러리에 저장한단 말이에요. 그리고 여기에는 각종 캠퍼스 색깔들, 각종 캠퍼스 펜 색깔들, 여기 위에는 여기 적혀 있는 대로 펜 두께이고, 펜 두께여서 이렇게 펜 두께이고, 여기서 이렇게 아무거나 해주시면 되고, 펜 투명도. 만약에 나는 이 색깔보다 조금 더 연한 거라고 싶다 하시면은, 요렇게 하시면 됩니다. 요렇게 투명이 있고요. 그리고 여기에 들어가면 내가 펜 색깔을 설정할 수가 있어요. 그래가지고 만약에 내가 원하는 색깔이 없다 할 때 이렇게 설치해가지고 이렇게 그리시면 됩니다. 네, 그렇고요. 요거는 지우개 토클 이런 거, 캠퍼스 회전 이런 게 있고 지우개 설정. 지우개 여기 크기가 이렇게 있어요. 그리고 여기는 우리가 일반적으로 쓰는 지우개예요. 만약에 이런 하트를 하나 그려볼게요. 하트를 하나 그려서 일반 지우개는 이렇게 지워지잖아요. 근데 여기 옆에 있는 거는 좀 이런 불투명하게 지워져요. 그래가지고 이렇게 했을 때 약간 그라데이션 같은 거 할 때 좋다고 생각합니다. 그렇고요. 여기에는 사진 앨범. 이거는 이따가 설명해 드릴게요. 그리고 여기 있는 레이어 추가하실 수가 있어요. 레이어 추가하실 수가 있고 이거 되돌리기 이거 뒤로 가는 거 하실 수가 있고 이거를 이제 설명해 드릴게요. 여기 사진 앨범, 사진 촬영 등 있죠. 사진 앨범에 들어갑니다. 만약에 내가 여기 사진 중에 하나를 뽑아서 가져가도록 할게요. 예를 들면 저는 요 사진 해서 이렇게
이만큼 이렇게 해서 가져갑니다. 주고요. 제가 이거를 레이어를 추가할 수 있다 그랬잖아요. 그리고 여기 선택하실 때 이 마지막 가장 밑에 있는 레이어를 선택해 주시고 꼭 그 위에 레이어를 하나 이렇게 파란색이 되도록 해줍니다. 그리고 여기 이렇게 해서 이걸 따라 그려볼게요. 한번 대충 이렇게 따라 그립시다. 이렇게 해줍시다. 그리고 요걸 눌러주면 짠! 그림만 남아요. 그리고 여기 들어가서 이걸 길게 누르면 그걸 한번 누르면 레이어 이름도 내가 마음대로 정할 수가 있고 레이어 투명도 해가지고 이렇게 연하게 사용하실 수가 있습니다. 하면 훨씬 더 편리해지겠죠? 그렇습니다. 네, 이런 어플이라는 걸 그냥 알려드리려고 했습니다. 네, 뭐 더 궁금한 거 있으시면 댓글로 알려주세요. 그럼 오늘은 여기서 마치도록 할게요. 안녕.